এডে আঁরার তাফস নাই। ইয়ান শুরু গইত্তে হই দিলাম। হুজুর হজন? শুরু গইত্তে বর্গি। উগ্গা জাহাঙ্গীর হুজুর, উগ্গা নূরে বাংলা হুজুর, আর উগ্গা আঁরার আবুল কালাম বয়ানি হুজুর। এডে আঁরাত্তে সান নাই। মিডল আলসি ন। দড়ি মাছ না সুইফানি, মিডল আলসি ওয়াজ কালামে উন আঁরাত্তে নাই। যে টাইমত যিয়ান দরকার, এই টাইমত আঁরা ইয়ান দদে, নুন মরিচ দদে দিয়েরে যাই গই দি। হনে মারিবো, হনে হাডিবো, এগুন চাইবার হনো টাইম নাই। বাতেলর সাথে কুনু আপোষ নাই, আঁরার লই নাই। আঁরারে যে যিয়ান হইবো হউক, কত মানুষ কত বেডি মারিবো, আরে জিন্দা তাইলে নিন্দা তাইবো, জিন্দা তাইলে নিন্দা তাইবো, আরে মরি গেলে দুশমনও প্রশংসা গরে। এগুন লই আঁরার হনো ফরোয়া নাই। আঁরা মিডিয়া সুন্নি অনো, আঁরা যিয়ান হোয়া ফরে, মিডিয়া সুন্নি মানি বা মোনাফেক, এইসব। লাইয়নো ফেরগুয়ো ন, অইতে বউত বড় যারগুয়ো। ন বুঝো, মিডিয়া সুন্নি তো অইলদে বড় মোনাফেক। ইবা বেশি খতরা। এইসব মা হন নি? বউত জনে, বউত বাতেল অলে হদে, হুজুর ইবা গাইল ন দে। হুজুর ইবা বড় হতা আঁরারে ন হয়, ইবারে দঅ দঅ। এইসব। হুজুর ইবা বড় হতা আঁরারে ন হয়, ইবারে দঅ দঅ। তার মানি, ইবা মোনাফেকর লই যেত্তে লাইন লই ফেলাইয়ে, মোনাফেকে যেত্তে ইবার প্রশংসা গরের, বুঝিবা তে ইবাত্তে মোনাফেকর খাইসিয়ত আই গিয়ে গই। ইবা হক হতা হইতো ন। হক হতা ইবা হইতো ন। হক হতা ইবা হইবো, জান ফরান দিয়েরে। যেই যেই ক্রিটিক্যাল জাগাত এই নূরে বাংলা হুজুর যার, আঁরা যেই যেই জাগা অলত গেই, আরে বাপ রে বাপ। উনত্তুন ফেরা ফাই দিলে জাগা ন। তো কিন্তু জাগা ইয়ানত যাইয়েরে মিডল আলসি ওয়াজ নাই। ওয়াজ আঁরার গুন দদে গরিয়েরে আই গিয়ে গই দি। এক্কান বড় গরি হঅ না। ঠিক নে? কিয়ল্লাই? সুন্নিয়তর হক হতা হইন্না আলেম ইবারে মহব্বত গরিবা, ইবার লাই দোয়া গরিবা, আল্লায় জান মাল জান হেফাজত গরে। ইবার লাই দোয়া গরিবা, ইবারে মহব্বত গরিবা। বউত জনত্তু খারাপ লাইবো, তিতামিক্কা লাইবো, মস্কারি লাইবো। হদে নূরে বাংলা হুজুর গাইল দে। নূরে বাংলা গাইল দে দে ন। হেফাজতে ইসলামের আমির মুহিবুল্লাহ বাবুনগরী, ওই কুষ্টিয়ার ছুরি মাছ, বুঝছো? কুষ্টিয়ার ছুরি মাছ হারামজাদা ইবারে ডাইক্কেরে ডাইরেক্ট খানকির ফোয়া। বুঝছো? তোঁয়ারা মনে গরো দে খালি নূরে বাংলা হুজুরে খালি গাইল দে বিলে হইবা, গাইল আঁরা দিতে ন, লোট লইন ন ফাইল্লে, নূর রসুল পাকর লই বিয়াদবি গইল্লে, সাহাবায়ে কেরামর লই বিয়াদবি গইল্লে, অলি আল্লাহর লই বিয়াদবি গইল্লে, শুধু সুন্নি অলে বড় হতা হদে ন, তারার গুনে পর্যন্ত তারারে খানকির ফোয়া ডাইকতে বাধ্য অইয়ে, ঠিক নে? গাইল আঁরা দি দে না, মহিবুল্লাহ বাবুনগরী ন দে? ওই ছুরি মাছরে, কুষ্টিয়া ভার্সিটির মাল। ভার্সিটির মাল, আমার মায়ান মাল অইয়ে দে ভাই, টুলত বক্তৃতা দের দে। নাচি নাচি। হদে 18 কোটি মানুষ ভোট দিলে নামাজর সোয়াব অই যাইবো গই। অ ভাই, বেনামাজি অলে এন খুশি অইয়ে দে। হদে বাজি উগ্গা মারি তেলে জীবনর কাম শেষ। কত্তর হারামজাদা ইতে চিন্তা গইত্তে। কত্তর হারামজাদা। ইবা আঁরার তাহেরিরে লইয়েরে মস্কারি গরি, মুফতি গিয়াসউদ্দিন তাহেরিরে মস্কারি গরে দে, হদে তাহিরি যদি একটা দাখিলের সার্টিফিকেট দেখাইতে পারে, আমি জীবনে ওয়াজ করব না। তাহিরি যদি একটা দাখিলের সার্টিফিকেট দেখাইতে পারে, আমি জীবনে ওয়াজ করব না। তাহেরি ভাই, ইবা তাহেরি, ইবা দাখিল, আলিম, ফাজিল, কামিল, সবগুলো যখন ফার্স্ট ক্লাস দেখাইলো, দেখ মোনাফেকের ওয়াজ চলের। উনি এত্তর মোনাফেক। বুঝছো, ন মাতর কা? উনি এত্তর মোনাফেক। ভুল কইলাম না? ভুল কইনি? উন হতার কাজে মিল আছে না? হতার কাজে উনর হনো মিল আছে না? হনো মিল নাই। হনো মিল নাই। তুই আল্লাহ সুন্নি অলরে মহব্বত গরো। আশেকে রসুল আলেম অলরে মহব্বত গরো। এডে হক হতা হইন্যা মলই বেগ্গুন ন। হক হতা আল্লাহ এত্তুন বাঁচি দি ফেলিবো কদুয়ারে। আল্লাহ আঁরারে বুঝিবার তৌফিক দউক। সুন্নি আলেম অল, দাড়ি টুপি ফাগড়ি বেগ্গুন তাইবো, ভিতরে ইমান খাই ফেলাইবো দে বাতেল অলে। ইয়াল্লাই ইমানরে তাজা গরিবাল্লাই, মদিনার ফোকাস গলাইবাল্লাই এরকম নূরে বাংলার দরকার আছে। এরকম বয়ানি হুজুরর দরকার। উন ন মাতে কা? দাড়ি টুপির নাম ইমান ন, উন আমল। দাড়ি টুপির নাম ইমান ন, এগুন আমল। ইমান কি? ইমান তো হুব্বে রসুল। আঁর নবীর মহব্বত, জানত্তুন যে দয়াল নবীরে মহব্বত গইর্গে, আলে রসুলরে মহব্বত গইর্গে, অলিয়ে কেরামরে মহব্বত গইর্গে, ইবা এক লম্বর ইমানদার। এইল্লা দাড়ি টুপি, ফাগড়ি, ও ভারতর শিখ অলত্তু আছে। হন নি? ভারতত গেলে শিখ অকলর এক এক ফাগড়ি দাড়ি দেইলে লু ফাতার গই যাইবো গই। দাড়ি টুপির নাম ইমান ন। জানত্তুন দয়াল নবীরে ভালোবাসনর নাম, বড় গরি কও না, ইমান। তই আঁর ভাইয়েরে আঁই ধন্যবাদ জানাই, আলহামদুলিল্লাহ। সুন্নিয়তর পথে আঁরা হারদম হারক্ত প্রতিবাদ গরি যাইর। হারদম ঘরত থাকক, বাহারত থাকক, হনো এক্কান দেশর অরাজকতা আইলে সঙ্গে সঙ্গে ইয়ানর প্রতিবাদ গরি। ঠিক নে? ওবা কও না। তো ভাই অল, মুরব্বি অল, সুন্নিয়তর পথে মতে তাইবে। যার দ্বারা মাজার রক্ষা অইবো, হানকা রক্ষা অইবো, দেশর মানুষ রক্ষা ফাইবো, মসজিদ রক্ষা ফাইবো, মসজিদত পর্যন্ত আগুন লাগাই দেদ্দে। এত বড় নাকৃষ্ট মানুষ অল। এগুনত্তুন যেন দেশ হেফাজত গরে, আল্লাহ সেই তৌফিক দান গরক। আর এক্কানা বড় গরি কও। যুগে যুগর লক্ষ লক্ষ নবী অল আল্লাহরে চাইতে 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 কি না? কপালে যুগে চাইন না পারে। আল্লাহ যাইয়েরে মেরাজর রাতিয়া চাই আইস্যে। এডে বউত জনে বেজাল গলাই দিয়ে, দাড়ি টুপি ফাগড়ি আলা, বড় বড় ফেট্টো মলই অলে। হোদা আল্লাহরে নুরুন নবী চোগে ন দেখে মেরাজত। তো ন দিলে নামাজ এগুন আইস্যে হত্তুন? অইছে কন নি? আল্লাহরে যদি নুরুন নবী চোগে ন দেখে, তো নামাজ হত্তুন আইস্যে? নামাজ তো মেরাজর রাতি আইন্যে দে না। উন্না মাতরকা। মানি, রসুল পাকর ইজ্জত বাড়ি যাইবো বুলি কেনে লসি লাগাইয়েরে টানিবে হমাই ফেলাইবো। শুধু বাতেল হদু আছে রে, শুধু এই তালত। ইতারার মতন ফেট্টো আইলে মত্তর ফালর চড়ে থিয়াই যাগই ইজ্জত গরিবার লাই। এক্কানা নুরুন নবীরে খাড়া অইয়েরে আঁরা সুন্নি অলে সালাম দিলে এত্তে বেদাত। এগুন অইলদে আঁরার বড় বদনসিব। উগ্গা মাজারত ওরসত তুঁই মইষ লই যও চাই। মানে, বেদাত, বেদাত, বেদাত। মাজারত মইষ নন বেদাত, গরু নন বেদাত, ছঅল নন বেদাত। মুর্শিদপুর দরবারত্তুন যে মইষ চুরি গরি লই আলি, ছঅল চুরি গরি লই আলি, ডেকচিগো চুরি গরি লই আলি, ইবে দাত হডে ফালি? নন বেদাত হলি, ইবে চুরি গরন দাত হডে ফাইয়স? এগুন এত্ত সেজ্জার গুয়া ভাই। আল্লাহর জগতত আল্লাহ এগুনরে কি দিবা নাই তুঁই চিন্তা গরো। আর উগ্গা ফত্তিদিন ফেসবুকত স্ট্যাটাস দেস দে, চাইর কল্লি অলা জুব্বা টুব্বা ফিন্দিয়েরে ফেসবুকত দেদ্দে, অনেক মাজার ভাঙা হয়েছে, এবার আমরা মাইজভান্ডার ভেঙে ফেলবো। নাউজুবিল্লাহ কও। ফেসবুকত স্ট্যাটাস দেস দে, মাইজভান্ডার কি দিবো? আমরা মাইজভান্ডার ভেঙে এখানে একটা বড় মাদ্রাসা দেব। ফুয়া হাম চালাইবার লাই। হাম্মত ডেলি ধরা খাদ্দে আঁর ফুতাইনি। বালা বালা জল্লাইত্তে মাইয়াফুয়া ফাইলে গোড়া দি কাডি লই ফেলাইবো দে, ছুরি দিয়েরে। নে তোর আল্লায় জাত ইবারে বানাইয়ে দে কইল্লা গরি কইতে ইতাম। এত জালিম। তইলে আল্লায় যে আঁরারে সুন্নি ফরিবারত জন্মগ্রহণ গরাইয়ে, আঁরা যে শেষ নবীর উম্মত অইত্তারগি, আঁরা যে আওলাদে রসুলরে ভালোবাসিত্তারগি, আঁরা যে হুজুরে গৌসে পাকরে আঁরার নসিবে ধইরগে, আঁরারে খাজা গরিবে নওয়াজ আঁরারে যে নসিবে ধইরগে, আঁরারে শাহেনশাহে সিরকোট যে আঁরার নসিবে ধইরগে, গৌসুল আজম মাইজভান্ডারী যে আঁরার নসিবে ধইরগে, অলি আল্লাহর পক্ষের দল যে আঁরা অইত্তারগি, আঁরার মতো বড় কোয়াইল্লা এই পৃথিবীত আর কেউ নাই। বড় গরি সুবহানাল্লাহ ন কইলে যে। আঁরা বড় বড় কোয়াইল্লা। সুন্নি ফরিবারত আঁরার জন্ম। ওবা কও না। আঁরা বড় কোয়াইল্লা ন? আঁরা নবীরে সালাম দিয়েরে শান্তি লার। রসুলে পাকর উদ্দি দরুদ সালাম ফইল্লে আঁরাত্তে অন্তরত কি লাগে? মাজারত যন ইয়ান খুদনসিব আর বদনসিবর বিষয়। ইয়ান তোত্তে বদনসিব দে, তোত্তে মাজার ইয়ান ফুয়াদ ন লাদ্দে। মাজার ইয়ান যন, মাজারত যন ইয়ান খুদনসিব আর বদনসিবর বিষয়। ইয়ান আঁরাত্তে খুদনসিব দে, আঁরাত্তে মাজারত যাইতে মনে হর। কিয়া? ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি, যিবাত্তে কলবত 5 লক্ষ হাদিস বলে মুখস্থ আছিল। সুবহানাল্লাহ। যিবা 84,000-অর উদ্দি মসলা লেইক্কে, ইবা হদ্দে তকদির যুদি ফরিবর্তন গইত্তো মনে হয়, তোঁয়ারা এক্কানা আল্লাহর অলির উঠান কাঁডার মইধ্যে আঁডি আইস্যো। তকদির ফরিবর্তন গইত্তো মনে কইলে আল্লাহর অলিদের উঠান কাঁডার মইধ্যে একটু হাঁটি আসিও। ইন একমাত্র সুন্নি অলত্তে আছে দে। এক্কান বড় গরি কও না। ঠিক নে? তিন আঁরার লাই বড়। নিয়ামতর বিষয়। আঁই আইবার সমত ফেসবুকত দেখিদ্দে। হতর মলই আত তুলিয়েরে হদ্দে, আল্লাহর সাথে কথাবার্তা হয়ে গেছে, হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন। আপনারা তাড়াতাড়ি ভোটটা দিয়ে দিয়েন। দেইক্কন নি? উনরে যেন জিবরাইলে তারে বিয়াস্তর কন্ট্রাক্টরি দিয়ে ফান অইয়্যে। এক নসিবত ফরগিয়ে এগুন। আঁই আইবার সমত উনিদ্দে মলই উগ্গা হদ্দে, হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন, আমাদের সাথে কথাবার্তা হয়ে গেছে, শুধু ভোটটা দিলে হবে। আঁই সেভ গরি রাক্কি মোবাইলত। অ ফুতর ফুত, তুই বিয়াস্ত ফাইতে হত কিয়ামত চলিবো, কবরত ফেরেস্তা যেগুন দিয়ে গিলাজুন শিদাদুন মালাইকা, কট্টর মেজাজের মাথা গরম অলা ফেরেস্তা বিলে হদ্দে। এইল্লে বিয়াস্তর টিকিট বেইচ্চে দে এগুনরে দোজখর ফাট্টা লাল গরি গরি আনি, বারান্দা বেড়াই বেড়াই ফিছদি মারিবো দে সেঁক। আর বিয়াস্তর টিকিট বেচিবি নি, তোরে কন্ট্রাক্টরি দিয়ে হনে? বেশি তোর ন মাতের। আর উগ্গা দে চিল্লাই চিল্লাই হর, আপনারা জান্নাতের টিকিট পেয়েছেন? এইসব। ভালা গরি হ, কে কে ফান নাই হাত তুলেন। ওমা, 2 দিন বাদে দেই দে, বিয়াস্তর টিকিট বেচি দিবে দেই দে, আরেক জগতত গলই গিয়ে গই, মাইয়াফুয়া উগ্গা লই দেই দে, দুনোজনর কাফর চুফর নাই। ইতে কাম চলার অইন্য মিক্কে। আর একজনে হদ্দে, জাহাঙ্গীর হুজুর দেইক্কন নি, ইতে হালিয়া জান্নাতর টিকিট বেইচ্চে দে। আজিয়া হডে গলই গিয়ে, আঁই হইদ্দে ইতে টিকিট আরেক্কান কাডি ফেলাই দেরি, অইন্য জগতর। হদ্দুর নিচে লামি গিয়ে গই এগুন চিন্তা গরো। হত বড় প্রতারক, চিটিং, বাটপার। এ বছর দুর্গা পূজা ন আইলে বুঝা ন যাইতো, হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। উন ন মাতর কা? আঁত্তে এদ্দুর নিচে লামা ন ফরতো। হারে মালিকানা দিবো, হারে, কুলিল্লাহুম্মা মালিকাল মুলক। আল্লায় হারে মুলুকিয়ত দান গরিবো, রাজা বানাইবো, বাদশা বানাইবো, ইয়ান আল্লার জগতত লেখাইন্না আছে তো। উন ন মাতর কা? আঁত্তে যাইয়েরে দুর্গা পূজা, মূর্তিরে সইদা মারা ন ফরতো। মার, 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 মার। হত্ত হত্তর মতন দাড়ি টাড়ি লই যাইয়েরে 10-15 জন মলই অল আত তুলি দিয়ে। আল্লাহ, আল্লাহ, তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি, এই দুর্গা পূজায় আসতে পেরে। খোদার লানত ন নডো। খোদার লানত ন না। বউত বড় বড় ডান্সার অল ফেল গিয়ে গই এ বছর মলই অলর নাইচত। দুর্গা পূজা নাইচ্চে দে এত হতর ফেট্টুয়া, চাংচুং। হতর ফেট। যেনে মাইয়াফুয়া নাচের ইবারে সামনে লইয়েরে ইবা ঘুরাইয়েরে ফেট তুলিয়েরে উডেদ্দে। আঁই মোবাইলত দেখিদ্দি। নসিব। বউত বড় বদনসিব এই ফুতাইনর উদ্দি। রসুল পাকে হদ্দে, সায়াতি জমানুন আলা উম্মতি। আঁর উম্মতর মইধ্যে এন এক্কান জমানা আই যাইবো গই। দল অইবো দে 73গো, ফেরকা অইবো দে হউয়ো? বেগ্গুন ইসলাম হইবো দে। হউয়ো? উন ন মাতর কা? 73গো দল ফেরকা অইবো, বেগ্গুন ইসলাম হইবো। আঁর নবী হদ্দে 72গো দল, কুল্লুহুম ফিন্নার। 72গো দল অই যাইবো দে কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গা দল যাইবো দে জান্নাতি, মা আনা আলাইহি ওয়া আসহাবিহি, আঁই এবং আঁর সাহাবায়ে কেরাম, আওলাদে রসুল সালেহিন যারা, ইতারা ফঁথ ইবা যিবা ধইরগে, ইবা অইলদে 1 নম্বর আহলে সুন্নত ওয়াল জামাত। বড় গরি হঅ, সুবহান। সুন্নি ছাড়া কেউ বেহেশতত যাইতো ন। সুন্নি ছাড়া কেউ বেহেশতত যাইতো ন। অয়, আহলে সুন্নত ইতারা হইবো। লবণে চিনি এক লাগিলেও স্বাদত বেশ কমতো। ইতারা আহলে সুন্নত হইলেও লবণে চিনি ব্যবধান আছে। যদিও বা একই রকম লাগে। তাইলে আলহামদুলিল্লাহ, আঁরা বড় হইলে, আঁরা যে সুন্নি ফরিবারর মইধ্যে জরম গ্রহণ গইরগি। সুবহানাল্লাহ হন। আর এক্কানা বড় গরি হন। আজি ইসলাম দেখাইয়ে দে বাংলার রন্দরে রন্দরে, ইবা আল্লার অলি অলে। এন্ডে হনো গাট্টি অলে ইসলাম ন দেখায়। ইসলাম দেখাইয়ে দে অলি আল্লাহ অলে। 90 লক্ষ মানুষ মুসলমান গরাইয়ে দে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। আল্লাহ এত মহব্বত গইরগে, এত কবুল গইরগে, যার মৃত্যুর টাইমর মইধ্যে কপালর মইধ্যে লেখা উডি গেইয়ে গই, খাজা হাবিবুল্লাহ, মাতা গেইয়ে হুব্বুল্লাহ। সুবহানাল্লাহ। লেখা উডি গেইয়ে গই কপালর মইধ্যে। কত্তর বরখুয়াইল্যা নসিব। 800 বছর আগে আইস্যে দে বাবা শাহজালাল, শাহপরান ইয়ামনি মুজাররদি। 800 বছর আগে আইস্যে দে বাবা শাহজালাল এই দেশত বাংলার জমিনর কোনায় কোনায় ইসলাম ফোঁছাইবাল্লাই। এডে আঁরা বেগ্গুন ধুতি ফিন্দইন্যা আছিলাম দে। এইসব ন মাতর কা? এগুন আঁরারে ইসলাম দেখাইয়ে দে বাবা শাহজালাল। 360 ওলির সর্দার, জাগায় জাগায় ফোঁছাই দিয়ে। এ সিলেটর জমিনত্তুন চট্টলার জমিনত আইস্যে ইসলামাবাদ। কোতোয়ালি নাই নে? এ কোতোয়ালি যিবা মোড় আছে, ইন্দি বাবা শাহজালালর পদার্পণ অইয়্যে সিল্লা। ইন্দি কদম লাইক্যে। ইন্দি কদম লাকি, ইন্দি উগ্গো মাজার আছে, শাহ সুন্দর রহমতুল্লাহ আলাই। শাহ সুন্দর রহমতুল্লাহ আলাই, এ কোতোয়ালির মোড় ইবেত মাজার। ইয়ত্তুন শাহ সুন্দররে দায়িত্ব দিয়েরে ফোঁছি গেল গই দে চেরাগি ফার। এইসব ন মাতর কা? এই চেরাগি ফার ইসলামাবাদ ইয়ান গইরগে দে সুলতানুল আরেফিন খাজা বাইজিদ বোস্তামি রহমতুল্লাহ আলাইহি সহ। রন্দর রন্দর ইসলাম এগুন জাগায় জাগায় ফোঁছাই দে আল্লাহর অলি অলে। সুবহানাল্লাহ। আজি এই আল্লাহর অলির মাজার ভাঙিবাল্লাই কত বড় প্রতিযোগিতা। মাজারত গিলাফ কা দের, মাজারত ইয়ান কা দের। এই যে মিলাদর বাঁশ ইবেত হঅর ফিন্দাইয়ে দে না? কিবেত শীত গরের দে না? ন মাতর কা? বাঁশ ইবেত যে হঅর ফিন্দাইয়ে, কিবেত শীত গরের দে না? ইবেন রসুলে পাকর মাহফিলত বাঁশ ইবে গাড়া গেইয়ে গই দে, বাঁশ ইবেও দামি অই গেইয়ে দে। ন মাতর কা? আল্লাহর নবীর মাহফিল ইয়ানত আরো কত হাজার বাঁশ, কত লাখ কোটি বাঁশ বাআরে ফরি ন লইয়ে, হঅর ফিন্দাইয়ে না? ন মাতর কা? মিলাদুন নবীর লই যেত্তে বাঁশ ইবে ফরি গেইয়ে গই, তইলে ইবে দামি অই গেইয়ে গই। শেষ পর্যায়ে ইবেরে হঅর ফিন্দাইতে বাইধ্য অইয়্যে। তো যিবা আল্লাহর দরবারত কবুল অইয়্যে, ইবার উদ্দি গিলাফ ইয়ান অটোমেটিক যাইগই। এক্কা বড় গরি ন কইলা দে। বুঝা ফরিবো। বড় ডঁর জিনিস। এগুন যদি ন বুঝো, তইলে বুঝিবা দে শেষ। লাখো লাখো মানুষ মরে কাতারে কাতার, গনিয়া ফরিয়া দেখি 30,000। অনরা নরম অই ন যাইয়ো, মনে অদ্দে বাতেল বেশ অই গেইয়ে, এদ্দুর ন ভাইব্বো, ইতারা ঘুরি ঘারি ওই 30 জনে গুন। আইজো আঁরা সুন্নি, শতে শত ভাগ সুন্নি এহনো দেশত আছে। ন মাতর কা? ঘুরি ঘারি ইতারা কয়েকজনে গুন, ঘুরি ঘারি অনরাত্তে বেশি মিক্কা লাদ্দে। বুঝছো? অনরাত্তে বেশি মিক্কা লাদ্দে, বাতেল হনো বেশ অই গেইয়ে নি, আইজো এদ্দুর ন অয়। এই আজি আঁরার এই প্রধানমন্ত্রী বেগম খালেদা জিয়ার ছেলে তারেক রহমান আইস্যে দে, লক্ষ লক্ষ মানুষ ন? অইছে কঅন না? তারা তো এক কোনার মানুষও নাই, এনে লাদ্দে। অইছে কঅন নি? বাতেলত তো এক কোনার মানুষও নাই, উনে এনে আঁরারে বিলকি মারেদ্দে। ন বুঝোস? ইতারা ন ফারেদ্দে এন্দুর উগ্গো টুপি ফিন্দাইয়েরে ইতারা গলাই ফেলাইবাল্লাই। ইতারা, ওই। আরে দুনিয়া। এন্দু ফাত্তি ন দিবো না। من تشبه بقوم فهو منهم। ইবা হাদিস শরীফ ন? হদ্দে যার লই যার এই চলাফেরা যে বেশি, মহব্বত বেশি, তার লই তার হাশর। তুঁই যেত্তে এন্দু ফারা উজু মহব্বত বেশ বাড়ি যাইবো গই, তইলে এক কুয়ারে এডে লাইনত গলবি দেরি। এইসে হ। তোরও মূল্য দে চিতাত বোয়াই দন ফরজ অইয়্যে। কারণ তুই যে লাইন লই ফেলাইয়্যস। হ ভাই, মসজিদর কাম অইলদে উজুরের, এইসে ন মাতের। মসজিদর কাম, মন্দিরর কাম বঅনের। ইয়া বঅনের কাম মলই লই ফেলাই দে ভাই। এন গীতা ফরেদ্দে, বঅনায় কথা চরি শেষ। বুঝছো? বছর খাবারে দুই চাইর পয়সা মাইনষে দিতো দে, এগুন দুয়া মার্ডার অইয়্যে। এ মলই অলে গীতা হমাস অইতে মুখস্থ গরের হইত ফাইত্তাম ন। তারার ধর্ম হাইয়ে হাইয়ে আঁর গুয়া হাই ফেলাইবাল্লাই। তারার গুয়া হাইয়ে হাইয়ে আঁর গুয়া তো শেষ গরি দিবাল্লাই। না, বিরক্তি লান নি হনো? হনো হনো বিরক্তি লান না? এই লাইনর মানুষ তাইলে আত তুলি হই, হুজুর, আঁই একজন আছি। আঁই তোরে চাই দুই চাইর বার হইতে নি চাই। বড় বদনসিব। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا ایسی ہو جائے گی تیری حالت، کام آ گئی دولت نہ طاقت، چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا আল্লাহ আঁরারে কবুল গরক। বড় গরি হঅ। তইলে ভাই অল, মুরব্বি অল, টাইম চলেদ্দে বড় কঠিন। আঁরা শেষ জমানাত আই ফোঁছি গেই গই। এব্বারে শেষ টাইমত আই ফোঁছি, শেষ জমানাত। ইমান রাখন কঠিন। দুনিয়াত প্রতারক বাড়ি যাইবো গই। তুই আল্লাহ ইকো হমাই দঅ, ইকো ডবল আওয়াজ বন্ধ গরি দঅ। তাইলে প্রতারক বাড়ি যাইবো গই, চিটিং বাড়ি যাইবো গই। আখেরি জমানা, আঁরা শেষ জমানাত ফোঁছি। মাতর দে হনলে? কিয় ন মাইত্তো, আদব রক্ষা গরো। আজি বৃহস্পতিবার জুমার রাইত বেশি বেশি গরি দরুদ শরীফ ফরিবান দে। আঁর নবী রওজা মোবারকত্তুন ফর্দা খুলি উম্মতর চেহারা উজু চাই থাকে হদ্দে। সুবহানাল্লাহ। নামাজ, রোজা, হজ, যাকাত এগুন অইলদে আমল। দরুদ শরীফ অইলদে কবুলিয়ত। হনো মিক্কা বাধা ন থাকে হদ্দে, ডাইরেক্ট আল্লাহর দরবারত কবুল। সুবহানাল্লাহ। বড় গরি হঅ না। তুই আল্লাহ বেশি বেশি গরি দরুদ শরীফ ফরিবান বৃহস্পতিবার রাতিয়া। আষ্ট জন মানুষর শরীল ফইস্তো ন। এডের মইধ্যে যে ব্যক্তি জুমার রাইতত মরি যাইবো গই, ইতার শরীল ইয়ান কবরে ইজ্জত গরিবো হদ্দে কিয়ামত ফইয্যন্ত। সুবহানাল্লাহ। ইয়ান এত ইজ্জতর রাইত। শবে কদরর রাইতত্তুনও বড় হদ্দে, বিশিদবারগা রাইত ইবা। কিয়া? এই রাইতর মইধ্যে নুরুন নবীর নূর মোবারক ইন সৃষ্টি গরি গিয়ে। সুবহানাল্লাহ। বউত বড় বড় হইতে। তে ভাই অল, মুরব্বি অল, হায়াত যার গই, সময় যার গই, নামাজ ফাঁচ ওয়াক্ত ফরা ফরিবো। হুজুর, আঁই কিচ্ছু ন জানি, এডে কিছু জানা ফইত্তো ন। তুঁই জানিলে 50 বছর ন ফার অইতো। 50 বছর তুঁই চার দোয়ানত হাডাই দিয়ো দে। অইছে হন নি? তুঁই জাইনতে জাইনতে ফুরা যুদি নামাজর অদে অদে বেগ্গুন শিকতে যঅ, তোঁয়ার আর মসজিদত আইয়ন ফইত্তো ন, এদ্দুরত্তুন কবরস্থানত যাগো ফরিবো। তুই এল্লাই মুয়াজ্জিনে যেত্তে আজান দেয়, ইজা নুদিয়া লিসসালাহ। মুয়াজ্জিনে যেত্তে আজান দিয়ে, এডে হাইয়া আলাস সালাহ উগ্গা শব্দ হয় না ন হয়? মানে হাইয়া আলাস সালাহ মানে নামাজের দিকে আসো। হাইয়া আলাল ফালাহ মানে কল্যাণের দিকে আসো। ডাক দিয়ে দে মুয়াজ্জিনে। আঁর রসুলে হদ্দে ইবা ডাক মুয়াজ্জিনর ন, ইবা ডাক কার? ন মাতর কা? আল্লার ডাক। তো হনো ব্যক্তি খালত, কুলত, বিলত, জবিনত, সামানত, দোয়ানত বই লইয়ো মুয়াজ্জিনে ডাক মাইরগে হাইয়া আলাস সালাহ। এনে হত্তাও লই মত্তর মসজিদ উজু আঁড়া দিত্তাইল্লে। ওরে সোলাইমান, তুই হডে যর? হদে মসজিদত যাইদ্দে। হদে তুই তো কিচ্ছু ন জানস। হদে হাইয়া আলাস সালাহ, আল্লায় ডাকের দে ইয়াল্লা যাইর গই দে। হদে এই নিয়ত্তান যার ভিতরে আই গিয়ে গই, এক এক কদমে জীবনর গুনাহ মাফ অওয়া শুরু অই গিয়ে গই। আঁই কিচ্ছু ন জানি, কিন্তু আল্লায় ডাকের দে যাইর গই দে। কার ডাক? আল্লায় ডাক দিয়ে দে, আঁর নবীয়ে কইয়ে দে আল্লায় ডাকের দে। এই ডাক দিয়ে দিয়ে নাল্লাই মসজিদত যাইর গই দে। আঁর নবীয়ে কয় দে, যে লাস্তা উয়া দিতে যার, কিয়ামতর দিন লাস্তা ইবা তার ফক্কে সাক্ষী দিবো। সুবহানাল্লাহ। হর লাস্তা সাক্ষী দিবো দে ন। ঠেঙের নিচে, জুতার নিচে যে ধুল-বালু বাইজ্জে, এগুনো তেঁইর ফক্কে সাক্ষী অইবো হদ্দে। বুঝত আইয়ের না? তিয়ালে কিচ্ছু ন জানিলেও মসজিদত যাইবা গই। অ ভাই, কিছু ন জানিয়ে না, আল্লাহ আল্লাহ গরি সইদা দিয়ুম দেরি। হদ্দে আছে দে না? আল্লাহ আল্লাহ গরি কি দিয়ুম? সইদা দিয়ুম। এ দূর মসজিদত গেলেই আল্লাহু আকবার। নিয়ত বাঁধি যেত্তে সিজদাত ফরি যাইবা। নিয়ত বাঁধি যেত্তে সিজদার মইধ্যে ফরি যাইবা। ফেরেশতারে আল্লায় শিখাই দের দে, ইতে জবিনত লুডাই ফরিগে নি হ। হদে ফরিগে, হদে তইলে গোডা আল্লার জবিন্নান তার ফক্কে সাক্ষী গরি দঅ। সুবহানাল্লাহ। ইয়াল্লাই কিছু ন জানিলেও, ইন কি লাগাইয়ে দে আতত বাজের দে। জেহাদি শাহ মাইক সার্ভিস, হই দি মিডিয়াত গেইয়ে গই। আবার তাই খুলি ফেলাইছে। আতত বাজের তো, টইনর অইলে তেতন আর যাইতো গই। হই ফেলাই, মিডিয়াত গেইয়ে। তোর ইবা 12 অইবো দিশে মিক্কে, হাজির 8। আনোয়ারা। তইলে ইতে নুন দার হতা। আতত বাজের দে হইদ্দে। আঁরা সুন্নি অল বোতা ন ওডো। এক্কানা লারা সারা ফরার। উইতারা তো হদে ন বুঝর কা? এ দূরত ইতে বেড়াই বই লইয়ে। আঁরাত্তে এক্কান লারা সারা ফরার। উইতে তো বেড়াই মতম সক্কাড়ান মারের দে। বোতা গো তো, হনো দরুদ শরীফ নাই, সুবহানাল্লাহ নাই, কিচ্ছু নাই। আঁরা উজুর আলাদা না, না। আইল্লা দুইবার আইয়ো, এই লাড়াচাড়া গইত্তে গইত্তে আল্লাহ ইশারা ইত্তুন। আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি বয়ান ফরমার, জালালউদ্দিন রুমি, আল্লায় তারার জবানরে দামি গরি দেই। ইবে হদ্দে, আঁই যুদি হনো কবরবাসীর, আঁই যুদি হনো কবরবাসীর রুর হতা বর্ণনা দি, রু এগুন আঁর সামনে আইয়েরে জিকির গরা শুরু গরিবো। সুবহানাল্লাহ। রু। হুজুরে গাউসে পাক রদিয়াল্লাহু তাআলা আনহু বয়ান দের। গাউসে পাক রদিয়াল্লাহু হদ্দে, আঁরে একজন এক বাড়িত দাওয়াত দিয়ে, খানার দাওয়াত। তা আল্লার অলি অলে তো এত ন খায়, বরকতল্লাই যা দে এরি। ভক্ত মুরিদান অল যেত্তে দাওয়াত দের বরকতল্লাই যার। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। عاشقوں کا دل بنایا آئینہ اللہ نے، اس کا روشن کر دیا ہے عشق رسول اللہ نے۔ সালাতুন ইয়া। বিরক্তি লার না? হুজুরে গাউসে পাক রদিয়াল্লাহু তাআলা আনহু এক আশেকে খানার দাওয়াত দিয়ে, ইবে তো হুজুরে গাউসুস সাকালাইন ইমামুল আউলিয়া আব্দুল কাদের জিলানী রহমতুল্লাহ আলাই, ইবে হদ্দে খানার দাওয়াত দিয়ে দে আঁই যাইয়েরে ফোঁছছি। ভাত দিয়ে, গোস্ত দিয়ে, মাছ দিয়ে, ডিম দিয়ে, যত রকমর তরকারি দিয়ে, এনে মোটামুটি বাসন fill up, plate. জবানের দাম, আল্লাহ পাকে জবানরে হইল্যা গরি কবুল গইল্যো। গাউসে পাক রদিয়াল্লাহু তাআলা আনহু এনে মহব্বত গরি আঁসিয়েরে হদ্দে, ওডা, আঁরে দাওয়াত দিয়স দে না? হদ্দে, অয় বাজান। এদুয়া হানা ফাগা ফরন ন উডে। ইবা কি? হদে ইবা দেশি কুড়ার ডিম। দেশি মুরগির, ন মাতর কা? দেশি মুরগির ডিম। গাউসে পাক রদিয়াল্লাহু মুরগির ডিম ইবা চাই চাইয়েরে হদ্দে, ওডা, ইবা যদি সিদ্ধ ন গইত্তি, বাইচ্চা অইতো। বুইজ্জো? ডিম ইবা সিদ্ধ ন গইলে কি অইতো? ইবা বড় অইয়েরে আবার মা অইতো, মা অইয়েরে আবার ডিম দিতো, আবার বাইচ্চা ফুডাইতো। এনে গাউসে পাকের জবানে বর্ণনা দেদ্দে। ডিম ইবা ভাই কুড়ার অইয়েরে লাইম্মে গই। ইবা কুড়ার অইয়েরে আঁডের। উইতে হদ্দে বাজান, অনে কি ডিমের বর্ণনা দিতা লাইগ্গো, ডিম লামি গেইয়ে গই। ডিম কুড়ার অইয়েরে। গাউসে পাক রদিয়াল্লাহু হদ্দে, ঘরত আর আছে না? হদ্দে হরাইয়াত আরো ডিম আঁই সিদ্ধ গরিগিলাম তো, হদ্দে এগুনর খবর ল। যাই দেখে দেগুন বেগ্গুন উরুরাই লামি খেলা হার। আরে জবান। ইয়াল্লাই অলি আল্লার জবান, খোদার জবান। বড় গরি হ। কবুল না? বড় গরি হ। আঁরার সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই জবানে পাকে হইয়ে দে, জামিয়া জিন্দা হ্যায়। হুজুর কেবলা হইয়ে দে, জামিয়া জিন্দা হ্যায়, মানে জিয়াতা। তাঁরা দেখি দেখান মাদ্রাসা না, কিন্তু না, জিন্দার ভিতর হেকমত। তই উগ্গা বাক্স আছিল, আলমগীর খানকা শরীফ নেই নি? খানকা শরীফর ঢাকত উগ্গা কি? দান বাক্স। তই চোরে কিরগে, এত তেত ডেপনাম ন মই। চোরে কিরগে হদে জামিয়ার বাক্স তো বউত টিয়া। এসে হন নি? জামিয়ার বাক্স তো? ইতে কিরগে তালা ভাঙি ও ভাই লাতিয়ে। হলে কবজায় টিয়া বার গরি বেগ্গুন দলা বাঁধি লইয়ে দে। এ দূরত বাক্সই তারে ধরি ফেলিল দে। এ দূরত বাক্সই তারে ধরি ফেলিল, ইতে হদে আঁর আতকা ন বারর। আতকা ন বারর, আতকা ন বারর। ইতার হানত বলে ইতে উনেদ্দে, জামিয়া জিন্দা হ্যায়। জামিয়া কি? জিন্দা। ধরিগে না? এডে কেউ আছে না? এ বাক্সই ধরি ফেলি দে। ফজর ফাইট্টে, নাজির ফারার মানুষ বার অইয়ে, কিরে ওডা? হদে কি ন হইয়ো। বাক্স চুরি গইত্তাম আইছিলাম। তো ন লইদ্দে, ধরি ফেলাই দে। ওই আওলাদে রসুলর জবানে পাকে কই দে, জামিয়া। শুধু জামিয়া জিন্দা ন, দান বাক্স ইবো জিন্দা, বড় গরি হ। উন্না মাতর কা? ইয়া যার ঘরর মইধ্যে উগ্গা জামিয়ার দান বাক্স থাইবো, ইতার ঘর ইয়ান রক্ষা কবচ। ইতার ঘর ইয়ান রক্ষা কবচ। কারণ এই জামিয়ার দ্বারা শত শত মাদ্রাসা চলের। জামিয়া সুন্নিয়া মাদ্রাসার দ্বারা শত শত মাদ্রাসা চলের। ইয়ানই জিন্দা। আইয়ন ভাই অল, মুরব্বি অল। হুজুর গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু উজরা মুবারকত বই লই বসে রইলেন। তো গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর এক্কান লঙ্গরখানা নাই নি? এসে হন না। আশেক অল গেলে, দূর দূরান্তর মানুষ গেলে, নতুন খানা খাবাই দে লঙ্গরখানা। তো লঙ্গরখানা যেডে আছে, এডে একজনরে দায়িত্ব দিয়ে দিবা বাবুর্চি। ওডা উনর ফরিচালনা তুই গরিবি। বাবুর্চি 1 বছর, 2 বছর, মতান্তরে ইতের 20 বছর পার অইয়ে। বড় গরি ন কইলা দে। 20 বছর। সালাতুন ইয়া মহিমা তোমার অসীম অপার, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা। অসীম অপার, জোরে, মহিমা অসীম অপার। আলহামদু। বহু শতবার ফুলসিরাত পার কেমন করে উঠে বোঝা হলো ভার। চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদু। মহিমা তোমার অসীম অপার, মহিমা আলহামদু। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদু। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। বাবাজি মাওলাজি গৌসে ভান্ডারি, বাবাজি মাওলাজি গৌসে ভান্ডারি। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। সালাতুন ইয়া। অ বাজান, বিরক্তি লার না? আহা, লঙ্গরখানা। বাবুর্চি হইলাম দে। গৌস পাকে যেদুয়া মুরিদান বেগ্গুন আল্লার অলি। খাজা গরিবে নওয়াজ রহমতুল্লাহ যেদুয়া মুরিদান বেগ্গুন আল্লার অলি। ফীর যেন মুরিদ তেন, ফীর যেন মুরিদ তেন। বাবুর্চিয়ে হদ্দে 20 বছর থাই গেলাম গই। কিন্তু আঁই গৌস পাক রদিয়াল্লাহুরে খিয়াল গইল্লাম দে, উগ্গা অভাবী মানুষ আইলে ইতারে শিল্পপতি বানাই দিয়ে। কিয়ার মাইয়াফোয়া বিয়া ন অইলে আত তুইল্লে ক্লিয়ার অইয়ে। কিয়াত্তু ফোয়া ন অর আত তুলি দিয়ে, ক্লিয়ার অই গিয়ে। যে যিয়ানল্লাই আইয়ে সমাধান। হনো উগ্গা সাধারণ মানুষ আইলে আল্লার অলি বানাই দে। আঁই এডে লঙ্গরখানাত বই বই কিরির দে, এইসো। 20 বছর গেইয়ে গই আঁর, আঁই গরির দে কি? আজি গৌস পাকরে হইয়ুম দে, আঁরে ন ফীর বানাই দো, নইলে ফইসাআলা বানাই দো, এইসো। এইবার ইয়া লড়ি উইট্টে দে। হুজুররে হইয়ুম দে, নইলে ফীর বানাই দো, নইলে ফইসাআলা বানাই দো। হদ্দে ফীর সাব অইলে মাইনষে ঠেং চিবিবো, আত চিবিবো, টিঁয়া দিবো, ফইসা দিবো। আঁই শান শওকত গরি থাইত ফাইজ্জুম। আর ফইসাআলা অইলে তার হোয়া ন ফরের। তই ইবা 20 বছর যেত্তে গৌস পাক রদিয়াল্লাহুর দরবারত থাইক্কে, হন টাইমত মানুষ বেশ আইয়ে, হন টাইমত হম থাকে, ইবাত্তু জানা নাই? ন মাতের দে। মানুষ যেত্তে হম, ইবা গামছাগান কেইলত বান্ধি হবে আল্লাহ শরত গরি গৌস পাক রদিয়াল্লাহু তাআলা আনহু হুজরা মুবারকত ঢুইক্কে। আসসালামু আলাইকুম ইয়া গৌসুস সাকালাইন। হুজুরর উগ্গা কি দিল? গৌস পাক হদ্দে, কি খবর? তোর তো আজি ঢক ঢাক খারাপ। আজি তোর ঢক ঢাক খারাপ দের। কে ন দেখে? ন মাতের কা? ইবা গৌসুস সাকালাইন, ইমামুল আউলিয়া ন না? نظرت إلى زمان كخردلة على حكم اتصال. السلام. وعبد القادر المشهور اسمي وجدي صاحب العين الكمال. السلام. ইতে কিল্লাই আইস্যে ন জানন না? এসে হন নি? গৌসে পাক তো জানিলো, আঁই ন মাতিলো, ইতে তো বারো কেনা। غوث الاعظم محمد کے پیارے، غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ سبحان اللہ۔ সে হঅ কিল্লাই আইস্যস? অ বাজান, বউত বছর অনর লঙ্গরখানাত আছি, হাড়ি লারনত আছি, মাইনষরে খাবানত আছি। তুই ঠিক আছস তো? তুই যে আঁই যে গৌসে পাকে যে বাবস্যি অইত্তির গৌস, ইয়ানই বড় শুকুরিয়া। ইবা হদ্দে বাজান, খাইল্লা বাবস্যি অইলে অইবো না। আঁরে কিছু দন। আঁরে কিছু দন। তাড়াতাড়ি গৌসে পাক রাদিয়াল্লাহু তাআলা আনহু হদ্দে, তোরে কি দিতাম? আঁই মাসর বেতন লইয়ুম না? হদ্দে লই তো। ভাত খাইয়ুম না? হদ্দে খাই তো। তুই তো বেয়াগ লই ফেলি গিয়স। তোরে আবার কি দিতাম? ঈদর ফরে বোনাস ফাবি দেরি। ন বাজান, এগুন ন, তো কি? আঁরে আল্লার অলি বানাই দঅনি, নইলে ফইসাওয়ালা বানাই দঅ। বুঝছো? গৌসে পাক রাদিয়াল্লাহু হদ্দে, তুই যে আঁর দরবারর লঙ্গরখানাত আছস, তুই আইজো সীমাবদ্ধ জাগাত বই লইস দে খবর নাই। বাইরের জগতত বাইর অইলে হইত ফারিবি, তোর হত দাম। তুই আইজো লঙ্গরখানাত ফরি লইস দে হইত ন ফারস দে। বারর জগতত বার অইলে হইত ফারিবি তোর হত দাম। হদ্দে বাজান, এরে দাম টাম দি কি ইত্তাম। আঁরে কিছু এক্কান বানাই দঅ, নইলে ফইসাওয়ালা বানাই দঅ, ন অলি আল্লাহ বানাই দঅ। ইবা আইজো বুঝি লইত ন ফারের দেরি। দাম মানি অলি আল্লাহ অই গেইয়ো। আইজো হন নি? ইবা বুঝি লইত ন ফারের দেরি। তো গৌসে পাক হদ্দে, আইচ্ছা, তোরে কিচ্ছু বানাই দিতাম না, তুই কি দিবি হ চাই? আইজো। তার লয় রসালত গেল গই। তোরে আঁই কিছু বানাই দিতাম না, তুই কি দিবি? হদ্দে আঁর ঢুইক্যা বাবস্যি ফাইতাম ন ফাইবার নি, আঁত্তে মনে হদ্দে যাগো ফরিবো, বুঝছো? গৌসে পাক হদ্দে যাগো ফরিবো দে ন, তোরে ধরি লেইক্যে দে হনে? তুই এই মুহূর্তত এহন যাগই, তুই বিয়াইল্লা হনে লাঁদিবো, হদ্দে চিন্তা গরর। বিয়াইল্লা চিন্তা তোত্তু গরা ফইত্তো ন, তুই মরি গেলে হনে লাঁদিবো? তুই মরি গেলে এহন হনে লাঁদিবো? তো তুই মরি গেলে হনে লাঁদিবো ইয়ান যেত্তান ফাইসালা আঁই লইয়ুম, তুই গেলে গই ফাইসালা আঁই লইয়ুম। বড় গরি হ। যা, আল্লার শরত। ইয়াত আইতারেন না? ইয়া হাসি হাসি মস্কারি গরি বাজি গেইয়ে দে। যা, আল্লার শরত। ইবা অ ভাই দোনর ভিতরে আঁডা শুরু গইল্লো। দোনর ভিতরে আঁডি আঁডি বাআদ্দি বার অই হদ্দে, এহন বাড়িত যাইয়েরে যুদি বউঅরে হই, আঁই গৌসে পাকর চঅরি ছাড়ি দি, বউও ঝাঁডা দি বের গিবো। ও তোর মাথা লইর গি নি হনো? এত বড় ইমামুল আউলিয়ার দরবার ছাড়ি গিয়স মানে তুই অইলি বদনসিব। ঘরত তো ফাত্তা ফাইতাম ন। হুইক্যা যাইয়ুম? এমিক্যা যাইগই। বুঝছো? হুইক্যা যাইগই? এমিক্যা যাইগই। আঁডা শুরু গইল্লো, আঁডের। দুনোতাইন টেইট্টি বউত দূরে গেইয়ে গই, যাইতে যাইতে বিশ্ব রোডত গেইয়ে গই। বুঝছো হন নি? প্রত্যেক দেশত উগ্গা উগ্গা বিশ্ব রোড আছে তো। বিশ্ব রোডত যাই, উগ্গা খাজুর গাছর নিচে বইস্যে। মাথা ঠিক গরি, ওলঝোল অই গেইয়ে গই। মাথা ঠিক গরি। বাড়িত আঁরে হনে হইয়ে বাইক্কা হতা হইবার লাই, দুঁইরগার ভাত্তুন উদ্দা মার্ডার অইয়ে। ফালতু হতা, আঁত্তু আঁর উদ্দি শতান সুয়ার অইয়্যে নে হনো। গাউসে পাকে তো আঁরে ফরান গেলে ডাইকতো না, আঁত্তু উজি ফুরি যা ফরিবো, আগে মাথা ঠান্ডা গরি। ঘরত যা যাইতো ন, ইক্কো যা যাইতো ন। আহা। গাছ তলে বই লইলো, খাজুর গাছ নিচে। তে রাস্তা ইবাদি মানুষ আঁডা চলা ন গরের না? বিশ্ব রোড তো। কাফেলা, দলে দলে কি যার দে? কাফেলা দল। ঘোড়াত গরি, উঁড়ত গরি, 20-50 জন, 60 জন, এইল্লে কি যার? কাফেলা অল যার। উগ্গা কাফেলা আইতে বউত দূরত্তুন, অইন্য দেশত্তুন। অইন্য দেশত্তুন উগ্গা কি আইয়ের? ইতারা ঘোড়াত গরি, উঁড়ত গরি আইয়ের। ঘোড়ার উদ্দিত্তুন ইবারে খিয়াল গরিগিয়ে। ফুরানা মানুষ ইবারে কি গরিগিয়ে? খিয়াল গরিগিয়ে। ওডা খাজুর গাছর নিচে বই লইয়েনে মানুষরে চিনন নি চা চাই। একজনে হদে ইবারে আঁই চিন্নি। হদে হডে? হদে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর লঙ্গরখানার ইবা খাদেম, বাবুর্চি। সুবহানাল্লাহ ন হইলে দে। অভাব তইলে তো হদে দামি মানুষ। গাউসে পাকর বাবুর্চি মানি দামি। গাউসে পাকর লই তো হতাবার্তা হই ন ফারি, ভালা গরি, মানুষ বেগ্গুন ঢল। আঁরা যেত্তে অইন্য জাগাত যাইয়ুম, ইবার ঢাকত বইয়েরে এক্কানা মঞ্জিল গরি। কি গরি? বই। ইবার লই দুই চাইর হতা লাইম্মি। সালাম দিল। ওবা, অনরে চিনা চিনা লার, অনে হনো গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর বাবুর্চি না? হদে অয়, আঁই গাউসে পাকর বাবুর্চি। বেগ্গুনে কিরির দে। উইতে হদে গরিল, সরি গিয়ে গইলে হইলে আরাম গইত্তি ন। এনো মাথা ঠিক নাই। কমপক্ষে মন্নান অইলে ঠিক অক। বেগ্গুনে ইবারে কিরের, কদমবুসি গরের, সালাম গরের। হদে অনর হনো টেনশনত আছো না? হদে এইল্লা ঠার না। আঁই হনো টেনশনত আছি। হদে আলহামদুলিল্লাহ, আঁরা এন্ডে 50-60 জন মানুষ যেগুন কাফেলা গরির, আর এক দেশত যাইর। আলহামদুলিল্লাহ, আঁরা বেগ্গুন সচ্ছল ফরিবার। হঅ না, কি ফরিবার? সচ্ছল মানি? ফইসাওয়ালা। হদে অনর হনো টিঁয়া ফইসার সমস্যা তাইলে আঁরা বেগ্গুনে অনরে টিঁয়া ফইসা দিত ফারিগুম। হদে দেরি কা গইত্তে লাইগ্গো? বুইজ্জো? দেরি কা গইত্তে? ইতারা ধরত, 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 এক থলি টিঁয়া, বেগ্গুনে। ইবা হদে উন্দি তো জিন্দেগি যাইবো গই। ধর এগুন গছি ধর। আর উগ্গুয়া হদে আঁই জমিদারর বেটা। আঁই সফরত বার অই, আঁর বাফর সিন্দুকত্তুন আঁই এক থলি স্বর্ণ লই। এক থলি কি লই? স্বর্ণ লই। দে এগ্গুয়া এগ্গুয়া গরিব মানুষ ফাইয়ুম, এক টুকরা এক টুকরা দিয়ুম। ইতার অভাব লাঘব অইবো। তো গাউসে পাক রাদিয়াল্লাহুর খাদেমরে যেত্তে ফাই ফেলায়, গাউসে পাক তো কিচ্ছু ন লয়। ইবা হদে তোরা আঁরে কি সাহায্য গরিবি, আঁই চোখ বন্ধ গইল্লে আল্লাহর জান্নাত দেখি। হদে আঁর স্বর্ণর থলি ওয়া আঁই ইবারে দি ফেলিলাম। ইতে হদে বাপ, গাউসে পাকে আঁরে হইয়ে দে, বারর জগতত বার অইলে হইত ফারিবি তোর হত দাম। রেজাল্ট আইয়ের না? এনে আমাদের কা? আহা। মনে মনে ভাবের দে গাউসে পাক, ঝাঁডা দিবার গেইলে অনরে আর ছাড়ন যাইতো ন। ঝাঁডা ফুরুন দিবার গেইলে আর অনরে লাইন ফাই ফেলায়, এক থলি স্বর্ণ, এক থলি টিঁয়া। এডে জীবন ভর খাইলেও ফুরাইতো ন। উতারারে হদে বাজি দোয়া গরি দি, ইয়া তো বলাই গিয়ে গই। তোঁয়ারারে দোয়া গরি দি, হুইক্কা যাইবি? এসো। হদে আঁরা এক দেশত্তুন আর এক দেশত ব্যবসার সফরে বার অই দে। গাউসে পাকর দরবারত যাইবে না? হদে না, না, ইত্তের ন। হদে তইলে তো বাইচ্চস। কারণ এডে গেলে তো লাগাই দিবি। মনে মনে ভাবের দে। তোঁয়ার বাবুর্চিরে বউত টিঁয়া দি। হদে আল্লাহর শরত দোয়া গরি দি, ফিচ্ছে ন চাইয়ো, যও গই। দোয়া গরি দিল, কাফেলা গিয়ে গই ও ভাই, ইবা তো ডলারে কলার বদলি গিয়ে গই। যেনে স্বর্ণ, এনে টাকা। এদ্দুরত বাড়ি উজু। আঁডা শুরু গইল্লো, হদে এগুন দিয়েরে এবেলা গাউসে পাকর দরবারত যাইয়ুম। বাড়িত যার দে এই টাইমত আঁডনর ফথ, গাড়ি ঘোড়া নাই, আঁডের। হদ্দুর যে ক্লান্ত মিক্কা অই গেইয়ে, আবার গাছতলা আর উগ্গুয়াত যাইয়েরে বইস্যের এক্কানা এক্কানা ঝিমার। ঝিমার দে এই টাইমত চোখ বন্ধ, স্বপ্নত দেখের। আহা, কি দেখের দে? এ বাবস্যি স্বপ্নত দেখের, কিয়ামত অই গিয়ে গই। আল্লার হদুয়া রহমতর ফেরেস্তা কিয়ামতর মাঢত দে ইবারে জুলুস গরি গরি জান্নাতত লই যাইবাল্লাই প্রস্তুত অই গিয়ে গই। হায়, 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 হায়। কিয়ামত অই গিয়ে গই, ইবা হাইল্যা বেয়াগ্গুনে ফরিচয় দের দে, ইবা হুজুরে গাউসে পাক রাদিয়াল্লাহুর বাবস্যি। হুজুর আইন না? হ্যাঁ, তকবির দঅ না, সুন্দর গরি। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইন একমাত্র সুন্নি অলত্তে আছে দে। এক্কান বড় গরি হঅ না। ঠিক নে? ইন আঁরাল্লাই বড় নিয়ামতর বিষয়। আঁই আইবার সমত ফেসবুকত দেখিদ্দে। হত্তর মলই আত তুলিয়েরে হদ্দে, আল্লাহর সাথে কথাবার্তা হয়ে গেছে, হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন। আপনারা তাড়াতাড়ি ভোটটা দিয়ে দিয়েন। দেইক্কন নি? উনরে যেন জিবরাইলে তারে বিয়াস্তর কন্ট্রাক্টরি দিয়ে ফানাইয়ে। এক নসিবত ফরি গিয়ে এগুন। আঁই আইবার সমত উনিদ্দে মলই উগ্গা হদ্দে, হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন, আমাদের সাথে কথাবার্তা হয়ে গেছে, শুধু ভোটটা দিলে হবে। আঁই সেভ গরি রাক্কি মোবাইলত। ও ফুতর ফুত, তুই বিয়াস্ত ফাইতে হত কিয়ামত চলিবো, কবরত ফেরেস্তা যেগুন দিয়ুম গিলাজুন শিদাদুন মালাইকা, কট্টর মেজাজের মাথা গরম অলা ফেরেস্তা বিলে হদ্দে। এইল্যা বিয়াস্তর টিকিট বেইচ্যে দে এগুনরে দোজখর ফাট্টা লাল গরি গরি আনি, বারান্দা বেড়াই বেড়াই ফিছদি মারিবো দে সেঁক। আর বিয়াস্তর টিকিট বেচিবি নি, তোরে কন্ট্রাক্টরি দিয়ে হনে? বেশি তোর না মাতের। আর উগ্গা দে চিল্লাই চিল্লাই হর, আপনারা জান্নাতের টিকিট পেয়েছেন? এইসব। ভালা গরি হঅ, কে কে ফান নাই হাত তুলেন। ওমা, 2 দিন বাদে দেই দে, বিয়াস্তর টিকিট বেচি দিবে দেই দে, আরেক জগতত গলই গিয়ে, মাইয়াফুয়া উগ্গা লই দেই দে, দুনোজনর কাফর চুফর নাই। ইতে হাম চলার অইন্য মিক্কে। আর একজনে হদ্দে, জাহাঙ্গীর হুজুর দেইক্কন নি, ইতে হালিয়া জান্নাতর টিকিট বেইচ্যে দে। আজিয়া হডে গলই গিয়ে, আঁই হইদ্দে টিকিট, ইতে টিকিট আরেক্কান কাডি ফেলাই দেরি, অইন্য জগতর। হদ্দুর নিচে লামি গিয়ে গই এগুন চিন্তা গরো। হত বড় প্রতারক, চিটিং, বাটপার। এ বছর দুর্গা পূজা ন আইলে বুঝা ন যাইতো, হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। উন ন মাতর কা? আঁত্তে এদ্দুর নিচে লামা ন ফরতো। হারে মালিকানা দিবো, হারে কুলিল্লাহুম্মা মালিকাল মুলক। আল্লায় হারে মুলুকিয়ত দান গরিবো, রাজা বানাইবো, বাদশা বানাইবো, ইয়ান আল্লার জগতর লেখাইন্না আছে তো। উন ন মাতর কা? আঁত্তে যাইয়েরে দুর্গা পূজা, মূর্তিরে সইদা মারা ন ফরতো। মার, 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 মার। হত্তর হত্তর মতন দাড়ি টাড়ি লই যাইয়েরে 10-15 জন মলই অল আত তুলি দিয়ে। আল্লাহ, আল্লাহ, তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি, এই দুর্গা পূজায় আসতে পেরে। খোদার লানত ন নডো। খোদার লানত ন না। বউত বড় বড় ডান্সার অল ফেল গিয়ে গই এ বছর মলই অলর নাইচত। দুর্গা পূজা নাইচ্যে দে এত এতর ফেট্টুয়া, চাংচুং। হতর ফেট। যেনে মাইয়াফুয়া নাচের ইবারে সামনে লইয়েরে ইবা ঘুরাইয়েরে ফেট তুলিয়েরে উডেদ্দে। আঁই মোবাইলত দেখিদ্দি। নসিব। বউত বড় বদনসিব এই ফুতাইনর উদ্দি। রসুল পাকে হদ্দে, সায়াতি জমানুন আলা উম্মতি। আঁর উম্মতর মইধ্যে এন এক্কান জমানা আই যাইবো গই। দল অইবো দে 73গো, ফেরকা অইবো দে হউয়ো? বেগ্গুন ইসলাম হইবো দে। হউয়ো? উন ন মাতর কা? 73গো দল ফেরকা অইবো, বেগ্গুন ইসলাম হইবো। আঁর নবীয়ে হদ্দে 72গো দল, কুল্লুহুম ফিন্নার। 72গো দল অই যাইবো দে কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গুয়া দল যাইবো দে জান্নাতি, মা আনা আলাইহি ওয়া আসহাবিহি, আঁই এবং আঁর সাহাবায়ে কেরাম, আওলাদে রসুল সালেহিন যারা, ইতারা ফঁথ ইবা যিবা ধইরগে, ইবা অইলদে এক নম্বর আহলে সুন্নত ওয়াল জামাত। বড় গরি হঅ, সুবহান। সুন্নি ছাড়া কেউ বেহেশতত যাইতো ন। সুন্নি ছাড়া কেউ বেহেশতত যাইতো ন। অই, আহলে সুন্নতি তারা হইবো। লবণে চিনি এক লাগিলেও স্বাদত বেশ কমতো। ইতারা আহলে সুন্নত হইলেও লবণে চিনি ব্যবধান আছে, যদিও বা একই রকম লাগে। তাইলে আলহামদুলিল্লাহ, আঁরা বর হইলে, আঁরা যে সুন্নি ফরিবারর মইধ্যে জরম গ্রহণ গইর্গি। সুবহানাল্লাহ হন। আর এক্কানা বড় গরি হন। আজি ইসলাম দেখাইয়ে দে বাংলার রন্দরে রন্দরে, ইবা আল্লার অলি অলে। এন্ডে হনো গাট্টি অলা অলে ইসলাম ন দেখায়। ইসলাম দেখাইয়ে দে অলি আল্লাহ অলে। 90 লক্ষ মানুষ মুসলমান গরাইয়ে দে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। আল্লাহ এত মহব্বত গইর্গে, এত কবুল গইর্গে, যার মৃত্যুর টাইমর মইধ্যে কপালর মইধ্যে লেখা উডি গেইয়ে গই, খাজা হাবিবুল্লাহ, মাতা হাবিবুল্লাহ। সুবহানাল্লাহ। লেখা উডি গেইয়ে গই কপালর মইধ্যে। কত্তর বড় হইলে নসিব। 800 বছর আগে আইস্যে দে বাবা শাহজালাল, শাহপরান ইয়ামনি মুজাররদি। 800 বছর আগে আইস্যে দে বাবা শাহজালাল এই দেশত বাংলার জমিনর কোনায় কোনায় ইসলাম ফোঁছাইবাল্লাই। এডে আঁরা বেগ্গুন ধুতি ফিন্দইন্যা আছিলাম দে। এইসব ন মাতর কা? এগুন আঁরারে ইসলাম দেখাইয়ে দে বাবা শাহজালাল। 360 অলির সর্দার, জাগায় জাগায় ফোঁছাই দিয়ে। এ সিলেটর জমিনত্তুন চট্টলার জমিনত আইস্যে ইসলামাবাদ। কোতোয়ালি নাই নে? এ কোতোয়ালি যিবা মোড় আছে, ইন্দি বাবা শাহজালালর পদার্পণ অইয়্যে, সিল্লা। ইন্দি কদম লাইক্যে। ইন্দি কদম লাকি, ইন্দি উগ্গো মাজার আছে, শাহ সুন্দর রহমতুল্লাহ আলাইহি। শাহ সুন্দর রহমতুল্লাহ আলাইহি, এ কোতোয়ালির মোড় ইবাত মাজার। ইয়ত্তুন শাহ সুন্দররে দায়িত্ব দিয়েরে ফোঁছি গেল গই দে চেরাগি ফার। এইসব ন মাতর কা? এই চেরাগি ফার ইসলামাবাদ ইয়ান গইর্গে দে সুলতানুল আরেফিন খাজা বাইজিদ বোস্তামি রহমতুল্লাহ আলাইহি সহ। রন্দর রন্দর ইসলাম এগুন জাগায় জাগায় ফোঁছাই দে আল্লার অলি অলে। সুবহানাল্লাহ। আজি এই আল্লার অলির মাজার ভাঙিবাল্লাই কত বড় প্রতিযোগিতা। মাজারত গিলাফ কা দের, মাজারত ইয়ান কা দের। এই যে মিলাদর বাঁশ ইবাত হঅর ফিন্দাই দে না? কিবাত্তে শীত গরের দে না? ন মাতর কা? বাঁশ ইবাত যে হঅর ফিন্দাইয়ে, কিবাত্তে শীত গরের দে না? ইবা রসুলে পাকর মাহফিলত বাঁশ ইবা গাঁড়া গেইয়ে গই দে, বাঁশ ইবাও দামি অই গেইয়ে দে। ন মাতর কা? আল্লার নবীর মাহফিল ইয়ানত আরো কত হাজার বাঁশ, কত লাখ কোটি বাঁশ বাআরে ফরি ন লইয়ে, হঅর ফিন্দাইয়ে না? ন মাতর কা? মিলাদুন নবীর লই যেত্তে বাঁশ ইবা ফরি গেইয়ে গই, তইলে ইবা দামি অই গেইয়ে গই। শেষ পর্যায়ে ইবারে হঅর ফিন্দাইতে বাধ্য অইয়্যে। তো যিবা আল্লার দরবারত কবুল অইয়্যে, ইবার উদ্দি গিলাফ ইয়ান অটোমেটিক যায়গই। এক্কা বড় গরি ন হইলা দে। বুঝা ফরিবো। বড় ডাঁর জিনিস। এগুন যদি ন বুঝো, তইলে বুঝিবা দে শেষ। লাখো লাখো মানুষ মরে কাতারে কাতার, গনিয়া ফরিয়া দেখি 30,000। অনরা নরম অই ন যাইয়ো, মনে অর দে বাতেল বেশ অই গেইয়ে, এদ্দুর ন ভাইব্বো, ইতারা ঘুরি ঘারি ওই 30 জনে গুন। আইজো আঁরা সুন্নি, শতে শত ভাগ সুন্নি এহনো দেশত আছে। ন মাতর কা? ঘুরি ঘারি ইতারা কয়েকজনে গুন, ঘুরি ঘারি অনরাত্তে বেশি মিক্কা লাদ্দে। বুঝছো? অনরাত্তে বেশি মিক্কা লাদ্দে, বাতেল হনো বেশ অই গেইয়ে নি, আইজো এদ্দুর ন অয়। এই আজি আঁরার এই প্রধানমন্ত্রী বেগম খালেদা জিয়ার ছেলে তারেক রহমান আইস্যে দে, লক্ষ লক্ষ মানুষ ন? অইছে হঅন না? তারা তো এক কোনার মানুষও নাই, এনে লাদ্দে। অইছে হঅন নি? বাতেলত তো এক কোনার মানুষও নাই, এনে আঁরারে বিলকি মারেদ্দে। ন বুঝোস? ইতারা ন ফারেদ্দে এন্দুর উগ্গো টুপি ফিন্দাইয়েরে ইতারা গলাই ফেলাই ফেললেই। ইতারা, ওই। আরে দুনিয়া। হিন্দু ফাত্তি ন দিবো না? من تشبه بقوم فهو منهم। ইবা হাদিস শরীফ ন? হদে যার লয় যার এই চলাফেরা যে বেশি, মহব্বত বেশি, তার লয় তার হাশর। তুঁই যেত্তে হিন্দু ফারা উজু মহব্বত বেশ বাড়ি যাইবো গই, তইলে এক্কুয়ারে এডে লাইনত গলে বিদে দি। এসে হ। তোরে মইল্লে দে সিতাত বোয়াই দন ফরজ অইয়ে। কারণ তুই যে লাইন লই ফেলাইয়স। হ ভাই, মসজিদর কাম অইলদে উজুরের, এসে না মাতের। মসজিদর কাম, মন্দিরর কাম বঅনের। ইয়া বঅনের গান মলই লই ফেলাই দে ভাই। এন গীতা ফরের দে, বঅনাই কথা সরি শেষ। বুঝছো? বছর খাবারি 2-4 পয়সা মাইনষে দিতো দে, কুনু দুয়া মার্ডার অইয়ে।